إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑުމެން މިއަދު ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ރިސާލަތުގެ ޙައްޤުކަމަށް، ތެދުކަމަށް ދަލީލު ކުރާ ދަލީލުތަކުގެ ތެރެއިން މިއަދުވެސް އަޅުގަނޑުމެން ވާހަކަ ދައްކާލަން ހަމަޖެހިފައިވާ ދަލީލަކީ، ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކުރިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވަވާފައިވާ ރަސޫލު ބޭކަލުންނާއި ނަބީ ބޭކަލުންނަށް ފޮތް ދެއްވުނު މީހުންނަށް އެކަލޭގެފާނުންގެ ނަބީކަމުގެ ހެކިތަކާ ބެހޭގޮތުން އެމީހުންގެ ފަތްފުށްތަކުގަ ބަޔާން ކުރެވިފައި ހުރި ވާހަކަތަކުގެ ތެރެއިން ކޮންމެސް ވާހަކައެއް. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ފޮނުއްވި ހުރިހާ ފޮތްތަކެއްގަ، އަދި އެކަލާނގެ ފޮނުއްވި އެންމެހާ ރަސޫލު ބޭކަލުންގެ ދޫފުޅު މައްޗަށް ފަހު ޒަމާނުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަޑައިގަންނަވާނެ ކަމުގެ ސާފު ޚަބަރު އެބައިމީހުންނަށް ވަނީ ދެއްވާފަ. އަދި އެބައިމީހުންގެ ދަރިން އެނގޭ ފަދައިން، يعرفونه كما يعرفون أبناءهم، އެމީހުންނަށް އެމީހުންގެ ދަރިން އެނގޭ ފަދައިން، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއީ ﷲ ގެ ރަސޫލާކަން އެމީހުންނަށް އެނގޭނެކަން ޤުރްއާނުގަ ﷲ ވަނީ ބަޔާން ކުރައްވާފަ. ބައެއް ބޭކަލުން ވިދާޅުވޭ، ތިމަންމެންނަށް ތިމަންމެންގެ ދަރިންނަށްވުރެސް ބޮޑަށް އެކަލޭގެފާނުގެ ތެދުކަން އެނގޭ. އެއީ ދަރިންނަކީ ފަހަރެއްގަ އަނބިމީހާގެ ޚިޔާނާތަކުން އެހެން މީހެއްގެ ދަރިއެއްކަމުގަވެސް ވެދާނެ. އެހެން ނަމަވެސް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ތެދުކަމަކީ އެއަށްވުރެވެސް މާ ސާފުކޮށް ތިމަންމެންނަށް އެނގޭ ކަމެކޭ. ޢީސާ ޢަލައިހިއްސަލާމް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ވާހަކަ ސާފުކޮށް ބަޔާން ކުރައްވާފައިވާ ކަމަށް ކީރިތި ޤުރްއާނުގަ ﷲ ތަޢާލާ އަންގަވާފަ، ومبشرا برسول يأتي من بعدي اسمه أحمد. ތިމަން ކަލޭގެފާނަށް ފަހުގަ ވަޑައިގަންނަވާނެ ރަސޫލެއްގެ އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާ ބޭކަލަކީމޭ ތިމަން ކަލޭގެފާނަކީ. އެ ބޭކަލެއްގެ ނަމަކީ އަޙްމަދު. ނަމަށް ދާންދެން ބަޔާން ކުރެވިފައިވަނީ. އެހާ ސާފުކޮށް ބަޔާން ކުރާފަ. އެހެންވެސް ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންނަށް މިހާ ހިސާބުން މި ކިޔެވިދިޔަ ވާހަކަތަކުން ތިބޭފުޅުންނަށް ފާހަގަކުރެވިފައިވާނެ، ޔަހޫދީންނާއި ނަޞާރާއިންނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ރިސާލަތުގެ ތެދުކަން އެނގި ތިބެމެ، ކީއްވެގެންތޯ އެމީހުން ހަގީގަތުގައި އެކަލޭގެފާނަށް އީމާންނުވީ؟ ހަސަދައިގެ ވާހަކަޔާ ބޮޑާވެރިކަމުގެ ވާހަކަ އަޅުގަނޑުމެން އަޑުއަހާފަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އީމާންނުވުމުގެ އެންމެ ބޮޑު އެއް ސަބަބެއް އެއީ ހަސަދައިގެ އަސަރަކީ. އެއީ، ޢާއްމުކޮށް ހުރިހާ ރަސޫލު ބޭކަލުން، ނަބީ ބޭކަލުން މާތް ﷲ ފޮނުއްވާފަވަނީ ބަނީ އިސްރާއީލުންގެ ތެރެއިން، ޔަޢުޤޫބު ޢަލައިހިއްސަލާމްގެ ދަރިފަސްކޮޅުގެ ތެރެއިން އިސްޙާޤުގެފާނާ އެ ބޭބޭފުޅުންގެ ފަރާތްޕުޅުން ވަޑައިގެންނެވި ބޭބޭކަލުންގެ ތެރެއިން ރަސޫލު ބޭކަލުން ފޮނުވާފަ. އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ދަރިފަސްކޮޅުގެ ތެރެއިން. އެކަމަކު އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ދެ އަނބިކަނބަލުން ތިއްބަވާ. އެއީ ސާރާޔާ ހާޖަރު. ސާރާގެ ބަނޑުން ވަޑައިގެން ބޭބޭފުޅުންގެ ދަރިފަސްކޮޅުގެ ތެރެއިން ބަނޫ އިސްރާއީލުން އެއީ ޔަޢުޤޫބު ޢަލައިހިއްސަލާމްގެ ދަރިފަސްކޮޅު. ހާޖަރުގެ ބަނޑުން ވަޑައިގެން ބޭފުޅެއް އިސްމާޢީލްގެފާނަކީ. އިސްމާޢީލްގެފާނުގެ ދަރިފަސްކޮޅުން އެކަލޭގެފާނުގެ ފަރާތްޕުޅުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަޑައިގަތީ. އެހެން ބަނީ އިސްރާއީލުންގެ ބަނޑެއް ނޫން މީކީ. އެމީހުން ބޭނުންވަނީ ރަސޫލުކަމާ ނަބީކަން އެމީހުންގެ ޢާއިލާއަށް، އެމީހުން އެ ނިސްބަތްވާ ބަނޑަށް އެމީހުންގެ މައިމީހާގެ ފަރާތުން އަންނަ. އެކަމަކު ހާޖަރު އެއީ އެހެން ބަނޑެއްވީމާ، އެހެން މައެއްވީމާ، އެކަމަނާގެ ފަރާތްޕުޅުން ވަޑައިގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެމީހުން އީމާންވާން ބޭނުން ނުވީ. އެމީހުންގެ ޢާއިލާގެ ތެރޭގަ، އެމީހުންގެ ދަރިފަސްކޮޅުގެ ޒުއްރިއްޔަތުގެ ތެރޭގަ އެކަލޭގެފާނު ހިމެނިގެން ނުދާތީ. އެހެން ނަމަވެސް، ބައްޕައިގެ ނިސްބަތުން ބަލާފިޔާ ހަމަ ހުރިހާ ބޭކަލުންނަކީ ހަމަ އެއް ބައްޕައެއްގެ އަހުލުވެރިން. އިބްރާހީމް ޢަލައިހިއްސަލާމް އެއީ ހުރިހާ ރަސޫލު ބޭކަލުން، ނަބީ ބޭކަލުންގެ ބައްޕައެކޭ. ملة أبيكم إبراهيم هو سماكم المسلمين. ތިބާމީހުންގެ މިއްލަތުގެ ބަފަޔަކީ އިބްރާހީމް ޢަލައިހިއްސަލާމް. އެކަލޭގެފާނޭ ތިބާމީހުންނަށް މުސްލިމުންނޭ ކިޔާ ނަންދެއްވި. މީ ހަގީގަތުގަ މި ހިނގަމުން މިދާ ކަންތައްތަކެއް މިއަދުވެސް އޭރުގަސް. މިއަދު އަޅުގަނޑުމެން ކިޔާދޭން މިއުޅޭ ވާހަކަޔަކީ، ހާދިސާޔަކީ ޞަޙީޙު ބުޚާރީގަ ރިވާވެގެންވާ ހާދިސާއެއް. އެއީ އަޅުގަނޑުމެން އެންމެން ވެސް ދަންނަ ހާދިސާއެއް. ހިރަޤުލްގެ ވާހަކަޔާއި އަބޫ ސުފިޔާނުގެ ވާހަކަ. ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދަޢުވަތު މައްކާގަ ފެތުރި ފުޅާވަމުން ގޮސް، އެކަލޭގެފާނަށް މައްކާގަ ދައުލަތެއް ބިނާކުރޭ ވަރަށް އެ ދަޢުވަތަށް އިޖާބަ ނުދެވޭ ތަނުން އެކަލޭގެފާނު މަދީނާއަށް ހިޖުރަ ވަޑައި، މަދީނާއަށް ހިޖުރަ ވަޑައިގަތުމަށްފަހުގަ ހަނގުރާމަތައް ހިނގަމުން ދިޔަ، ބަދުރު ހަނގުރާމަ ހިނގި، އުހުދު ހަނގުރާމަ ހިނގި، އަދި އެއަށްފަހުގަ އެނޫން ވެސް ތަފާތު ކުދިކުދި ހަނގުރާމަތައް ހިނގަމުން ގޮސް، މައްކާގެ މުޝްރިކުންނާ ޞުލްޙާގެ ޢަހުދެއް ވެވުން، ޙުދައިބިއްޔާގެ ޞުލްޙަ. ޙުދައިބިއްޔާގެ ޞުލްޙައަކީ ބޭރުފުށުން މުސްލިމުންނާ ދެކޮޅަށް އޮތް އެއްޗެއްކަމުގަ ފާހަގަކުރެވުނު ކަމުގަ ވީ ނަމަވެސް، އަދި ބައެއް އަޞްޙާބުބޭކަލުން އެ ޙުދައިބިއްޔާގެ ޞުލްޙާގަ ހުރި ބައެއް ނުކްތާތަކާ މެދުގަ ހިތްޕުޅާ ނުވެފަ ތިއްބެވި ނަމަވެސް، ދުރު ވިސްނުމަކަށް ބަލާއިރު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފެނިވަޑައިގެން އެއީ މުސްލިމުންނަށް ފައިދާ ކުރާނެ އެއްޗެއް. އެއީ އެ އެއްބަސްވުން ބުނާ ގޮތުން މުސްލިމުންނާ މުޝްރިކުންނާ، މައްކާގެ މުޝްރިކުންނާ ހަނގުރާމަ ކުރުން ވަކި މުއްދަތަކަށް މަނާވެފަ. އެހެންވީމާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްކާގެ މުޝްރިކުންގެ ފަރާތުން ވަރަށް ބޮޑަށް އަމާންކަން ލިބުނު. އެހެންޏާ އަބަދުވެސް އެމީހުންގެ ލަޝްކަރެއް، އެމީހުންގެ ހަމަލާއެއް މަދީނާއަށް އައިސްދާނެ ކަމުގެ ބިރު ވަރަށް ބޮޑަށް އޮވޭ. ބަދުރު ހަނގުރާމައަށްފަހު އުހުދު ހަނގުރާމަ ކުރަން އެމީހުން އައީ މައްކާގަ، މައްކާއިން ފުރައިގެން މަދީނާއަށް. އެއަށްފަހުގަ އެކަނި މި މަސައްކަތް ކޮށްގެން އެކަލޭގެފާނަށް ބަލިނުކުރެވޭނެކަން ކަށަވަރުވީމާ، ގުޅިފައިވާ ލަޝްކަރެއް ގޮވައިގެން އަޙްޒާބު ހަނގުރާމައިގަ އައީ މައްކާގެ މުޝްރިކު. އެހެންވީމާ، ޙުދައިބިއްޔާގެ ޞުލްޙައަށް ފަހުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްކާ މުޝްރިކުންގެ ފަރާތުން އަމާންކަން ލިބުން ވަރަށް ބޮޑަށް. އެހެންވީމާ އެކަލޭގެފާނަށް ވިސްނުންފުޅު އެ ދިމާލަކަށް އެހާ ބޮޑަކަށް ނުބަހައްޓަވާ، އެކަލޭގެފާނުގެ ދަޢުވަތު ޢަރަބި ޖަޒީރާއިން ބޭރަށް އަމާޒު ކުރެއްވި. އެގޮތުން ފާރިސް ކަރަޔާ، ރޫމް ކަރަޔާ، ދުނިޔޭގެ އޭރު ހުރި ބޮޑެތި ބޮޑެތި ރަސްރަސްކަލުންނަށް ސިޓީ ފޮނުއްވާ، އެމީހުންނަށް ދަޢުވަތު ދެއްވާ، ޢަރަބި ޖަޒީރާއިން ބޭރަށް އިސްލާމް ދީން ފެތުރުމުގެ މަސައްކަތަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހުސްވެވަޑައިގެން، އެއީ ޢަރަބި ޖަޒީރާގެ އެތެރެއިން މިހާރު އެކަލޭގެފާނަކަށް ނެތް ނާމާންކަމެއް. އެންމެ ބޮޑު ބާރު މައްކާގެ މުޝްރިކުން އެމީހުން އޮތީ ޢަހުދެއް ވެފަ، އެ ޢަހުދުގެ ދުވަސްވަރު ބޭނުން އެކަލޭގެފާނު ހިއްޕެވީ ޢަރަބި ޖަޒީރާއިން ބޭރަށް އިސްލާމީ ދަޢުވަތު ފެތުރުމަށްޓަކައި. އެހެން މި ދުވަސްވަރުގަ ޙުދައިބިއްޔާގެ ޞުލްޙައަށް ފަހުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފޮނުއްވި ރިސާލަތްތަކުގެ ތެރެއިން، ސިޓީތަކުގެ ތެރެއިން، ސަފީރުންގެ ތެރެއިން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފޮނުއްވި ބޭކަލެއް އެއީ ދިޙްޔާ އަލް ކަލްބީ ޞަޙާބީން، ރޫމް ކަރައިގެ ވެރިޔަކަށް އޭރު ހުރި ހިރަޤުލްގެ ގާތު އެކަލޭގެފާނުގެ ދަޢުވަތާއެކު. މި ދަޢުވަތާގެން އެބޭފުޅުން ވަޑައިގެން ދުވަސްވަރުގަ އަބޫ ސުފިޔާނު ވިޔަފާރި ޤާފިލާއަކާއެކު އެ ދުވަސްވަރުގަ އެ ސަރަޙައްދު ގުޅުއްވާ ޝާމު ކަރައި. ހަމަ ސިޓީ އައުމާއެކުގަ ހިރަޤުލް ބޭނުންވީ އެބޭކަލެއްގެ މަޢުލޫމާތު ހޯއްދަން. ރަސޫލުކަމަށް ދަޢުވާ ކުރައްވައިގެން އުޅުއްވާ ބޭކަލެއްގެ މަޢުލޫމާތު ސާފުކޮށް، ރަނގަޅަށް ޞަރީޙަކޮށް ހޯއްދެވުމަށްޓަކާ، އެ ސަރަޙައްދުގަ އެކަލޭގެފާނު ޤައުމަށް ނިސްބަތްވާ ބަޔަކު ތިބިތޯ ބެލި. ހިރަޤުލް އެއީ ހަމައެކަނި ވެރިއެއް ނޫން. ހިރަޤުލަކީ ނަޞާރާއިންގެ އަހުލު ކިތާބީންގެ ފާދިރީންގެ ތެރެއިން އެމީހުންގެ ޢިލްމުވެރިން. ހަމައެކަނި ސިޔާސީ މީހެއް ނޫން އޭނައަކީ. އޭނައަކީ ފޮތުގެ ޢިލްމު ލިބިފަ ހުރި، އަދި ނަބީކަމުގެ ޢަލާމާތްތަކާއި ފަހު ޒަމާނުގެ ނަބިއްޔާގެ ޢަލާމާތްތައް ފިސާރި ރަނގަޅަށް ދެނެވަޑައިގެން ހުންނެވި ބޭފުޅެއް އެ ޒަމާނުގަ ހިރަޤުލަކީ. އެހެންވީމަ ހަމައެކަނި ސިޔާސީ ލީޑަރެއް ނޫން އެއީ. އޭގެ އިތުރުން ފަތްފުށްތަކުން އެ ޢިލްމު އުނގެނި ވަޑައިގެން ހުންނެވި އެމީހުންގެ ތެރޭގަ އަރާ ހުންނެވި މީހެއް. އެހެންވީމަ، އެ ޚަބަރު ހޯއްދެވުމަށްޓަކާ ބެއްލެވި އިރުގަ މި ފެންނަނީ އަބޫ ސުފްޔާން މި ސަރަޙައްދުގަ އުޅޭތަ. ދެން އަބޫ ސުފްޔާނާ އޭނަ ގާފިލާގެ މީހުން ހާޒިރު ކުރެވުނު ރަސްކަމުގެ ކޮއިލު ތެރެއަށް. ޢަރަބިންނަކީ އެހާ ބޮޑަށް މި ރަސްކަމުގެ ކޮއިލު ކަންތައްތަކާ ރަސްގެފާނު ކަންތައް އެހާ ބޮޑަށް ދަންނަ ބައެއް ނޫން. އެމީހުންނަކީ ގަބީލާގެ ވައްޓަފާޅިއެއް އުޅޭ ބައެއް. ބަޔަކު ވެރިޔަކަށް އޭގެ ތެރެއިން ޢާއިލާ އެ ވެރިއެއްކަމަށް ބަލާގެން އެމީހުން ވަރަށް ސާދާ ގޮތެއް އުޅެމުންދާ ބައެއް އެމީހުންނަކީ. ރޫމް ކަރައާ ފާރިސް ކަރައާ ހުންނަ ކަހަލަ ބޮޑެތި ބޮޑެތި ރަސްކަމެއް އެމީހުންނަކަށް ނުފެނޭ. މި ކޮއިލުގެ ތެރެ ވެއްދުން އިރުގަ އެންމެ ފުރަތަމަ އަންނަ މި ހިރަޤުލް މި ހެދި ގޮތަކީ، ސުވާލުކުރި ކާކުތޯ ތިބާމީހުންގެ ތެރެއިން އެބޭކަލަކާ ނަސަބު ގޮތުން އެންމެ ގާތް މީހަކީ. ދެން އަބޫ ސުފްޔާން ބުނަނީ ތިމަންނަ ބުނެފިމޭ ތިމަންނަ އެންމެ ގާތީ. ޢާއިލީ ގޮތުން. ދެން ހިރަޤުލް މި އަންގަނީ އަބޫ ސުފްޔާން ކުރީގަ ބަހައްޓާފަ، ބާކީ ތިބި މީހުން ފަހަތުގެ އެތުރޭ. އަދި ބުނަނީ ތިމަންނަ މިކުރާ ސުވާލުތަކަށް، އެކަލޭގެފާނާ ބެހޭ ތިމަންނަ މިކުރާ ސުވާލުތަކަށް އަބޫ ސުފްޔާން ޖަވާބުދެމުން ދާއިރުގަ އެއްވެސް ވަރަކަށް އޮޅުވާލާފިނަމަ، ދޮގުހަދާފި ކަމަށް ވާނަމަ ތިމަންނަ ފަހަތުން އިޝާރާތް ކުރައްޗޭ. އަބޫ ސުފްޔާނަކަށް ނުފެންނާނެ ފަހަތެއް، އެކަމަކު އެމީހުން އިޝާރާތް ކުރާތަނަށް ހިރަޤުލަށް ފެންނާނެ. އެހެން ފަހަތުގަ އެމީހުން ތަރުތީބުކޮށް ކުރީގަ އަބޫ ސުފްޔާން ބަހައްޓާން ސުވާލު ކުރަން. އަބޫ ސުފްޔާނު އިސްލާމް ވަޑައިގަތުން ކުރީގަ މި ވިދާޅުވީ ތިމަންނަގެ ނަފްސުގެ މައްޗަށް ތިމަންނަކީ ދޮގުވެރިއެއްކަމުގެ ސިފަ، ދޮގުވެރިއެކޭ މީހުން ބުނެފާނެކަމުގެ ބިރު ނުވާނަމަ، އެ މަޖިލީހުގަ އެދުވަހު ދޮގުހެދީމު. މިހާރު އެމީހުން އެކަލޭގެފާނާ ދެކޮޅަށް މަސައްކަތް ކުރާ އެކަލޭގެފާނުގެ ވާހަކަ މި ދެކެވެނީ ރޯމް ކަރާގެ ރަސްގެފާނުގެ ގަނޑުވަރުގަ، ފާރިސް ކަރާގެ ރަސްގެފާނު ގަނޑުވަރުގަ. އެހެންވީމަ އެކަލޭގެފާނުގެ އަމުރު ވަރަށް ބޮޑަށް ފުޅާވެ އެކަލޭގެފާނުގެ ބާރަށް މުޅި ސަރަހައްދު އެއްކޮށް އެބަ ގަބޫލު ކުރާ ކެމޭގެ. އެއީ މީހެއްގެ ބާރެއް ނެތިޔާ ކޮންމެހެން މިހާވަރަށް ކަންކަމަށް ތައްޔާރުވާކަށް ނުޖެހޭނެ. މީހަކު ތަނެއްގަ ހުރެ ވާހަކަ ދެއްކިޔަކަސް. އެހެންވީމަ، ދޮގު ހަދާގެން ވެސް އެކަލޭގެފާނަކީ ރަސޫލެއް ނޫންކަމަށް ސާބިތުކޮށްދެވެން ތިމަން ބޭނުމޭ. އެހެންނަމަވެސް، ތިމަންނަގެ ނަފްސަށް ތިމަންނަ ޤަބޫލު ނުކުރަމޭ ދޮގު އެ ހަދަން ޖެހޭ އެއްޗެއް ކަމަށް. މާނައަކީ އޭނަގެ ދޮގުވެރިއެއްކަމުގަ ވެދާނެ އެދުވަހުވެސް އޭނަ ދޮގު ނުހެދި. އެހެންނަމަވެސް، އޭނަ ބޭނުން ދޮގު ހަދާން ވެސް އެކަން ފޮރުވާލި. ދެން ތަރުޖަމާނު ގެނެއްސަ، އެމީހުންނަކީ ޢަރަބި ބަހުން ވާހަކަ ދައްކާ ބައެއް، މައްކާގެ މުޝްރިކުންނަކީ، ރޯމް ކަރާގެ އަހުލުވެރިންނަކީ، ޢަރަބި ބަސް ދަންނަ ބައެއް ނޫން. އެހެންވެ ތަރުޖަމާނެއް ގެނެއްސަ ސުވާލު ކުރި މި އަބޫ ސުފްޔާން ރަޟިޔަﷲ ޢަންހު ވިދާޅުވި، ފުރަތަމަ ތިމަންނަޔާ ސުވާލު ކުރި ސުވާލަކީ، އެބޭކަލަކީ ތިބައިމީހުންގެ ތެރޭގަ ނަސަބު ގޮތުން ކޮންކަހަލަ ބޭކަލެއް ހެއްޔޭ؟ އަބޫ ސުފްޔާން ބުނަނީ، هو فينا ذو نسب، އޭނައަކީ ތިމަންމެންގެ ތެރޭގަ ނަސަބާއި ޙަސަބުން އަރާ ހުންނެވި ބޭކަލެއް. ދެން ހިރަޤުލު ސުވާލު ކުރަނީ، އޭނަގެ ކާބަފައިންގެ ތެރެއިން މީހަކު ވެރިޔަކު ވޭ ހެއްޔޭ؟ އަނެކީ ރަސްކަލަކު، އޭނަގެ ކާބަފައިންގެ ތެރެއިން މީހަކު ރަސްކަލަކު ވޭ ހެއްޔޭ؟ އަބޫ ސުފްޔާނު ވިދާޅުވަނީ ނޫނެކޭ. ހިރަޤުލު ބުނަނީ، އެބައިމީހުންގެ ތެރެއިން އެކަލޭގެފާނު އެ ނަބީކަމަށް ދަޢުވާ ކުރުމުގެ ކުރިން، އެކަހަލަ ދަޢުވާއެއް ތިބައިމީހުންގެ ތެރެއިން އެހެން މީހަކު ކުރިހެއްޔޭ؟ މައްކާ މުޝްރިކުންގެ ތެރެއިން، މައްކާ އަހުލުވެރިން ތެރެއިން އެހެން މީހަކު ނަބީކަމަށް ދަޢުވާ ކުރިހޭ އެކަލޭގެފާނުގެ ކުރިން؟ އަބޫ ސުފްޔާން ވިދާޅުވަނީ ނޫނެކޭ. ދެން ހިރަޤުލު މި ބުނަނީ، އެކަލޭގެފާނަށް ތަބާވަނީ ޤައުމުގެ ބޮޑުންހޭ ޝަރަފުވެރިން؟ އަޅުގަނޑު މި ކިޔާ ކަމުވޮށިގެންވާ މީހުން، ޖާހާއި މަންޞިބާ މަޤާމުގެ އަހުލުވެރިންހޭ ނުވަތަ ދެރަ ނިކަމެތިން ހެއްޔޭ؟ އަބޫ ސުފްޔާނު މި ވިދާޅުވަނީ، އަދި ކިއެއްތަ ނިކަމެތިންނޭ އެކަލޭގެފާނަށް ތަބާވަނީ. ދެން ހިރަޤުލު މި ބުނަނީ، أيزيدون أم ينقصون؟ އެމީހުން ވަނީ އިތުރު ހެއްޔޭ ނުވަތަ އުނި ހެއްޔޭ؟ އެކަލޭގެފާނަށް އީމާންވާ މީހުން އިތުރު ހޭ ވަނީ ނޫނީ އުނި ހޭ ވަނީ؟ އަބޫ ސުފްޔާނު ވިދާޅުވަނީ، بل يزيدون. އަދި ކިއެއްތަ ދުވަހެއް ދުވަހަކަށް ދަނީ އެކަލޭގެފާނަށް އީމާންވާ މީހުން އިތުރުވަމުން. ދެން ހިރަޤުލު މި ބުނަނީ، އެކަލޭގެފާނުގެ ދީނަށް ވަދެއްޖެ އެއްވެސް މީހަކު، އެ ދީނާ މެދު ނުރުހުންތެރިވެގެން ނުރުހިގެން އެއްވެސް މީހަކު އެ ދީން ދޫކޮށްފަ ނިކުމެއްޖެ ހެއްޔޭ؟ ނިކުމޭ ހެއްޔޭ؟ އަބޫ ސުފްޔާނު ވިދާޅުވަނީ ނޫނެކޭ. އެހިނދު ހިރަޤުލު ބުނަނީ، އެކަލޭގެފާނަކު އެ ނަބީކަމުގެ ދަޢުވާއެއް ކުރެވުމުގެ ކުރީގަ، ތިބައިމީހުންގެ ތެރޭގަ އެކަލޭގެފާނަށް އެއްވެސް ވަރަކަށް އިތުރުފުޅު ހައްދަވާ، ހަގީގަތާ ޚިލާފަށް ވާހަކަ ދައްކަވާ ހެއްދެވި ހެއްޔޭ؟ ދުވަހަކުވެސް. އަބޫ ސުފްޔާނު ވިދާޅުވަނީ ނޫނެކޭ. ދުވަހަކުވެސް އެކަލޭގެފާނު ދޮގެއް ހައްދަވާފައެއް ނުވޭ. ދެން މި ހިރަޤުލު ސުވާލު ކުރަނީ، އެކަލޭގެފާނު ޣަދަރުވެރިވާ މީހެއްހޭ؟ މަކަރާ ހީލަތް ހައްދާ މީހެއްހޭ؟ ވަޢުދަށް ޚިލާފުވާ މީހެއްހޭ؟ އެއްވެސް ކަހަލަ ޣަދަރެއް ތިބައިމީހުންނަށް ތަޖުރިބާ ކުރެވިފައިވޭހޭ އެކަލޭގެފާނުގެ ފަރާތްޕުޅުން؟ އަބޫ ސުފްޔާނު ވިދާޅުވަނީ ނޫނެކޭ. އެހެން ވިދާޅުވެފަ މި ހިސާބުން މި ކުޑަކުޑަ ތަންކޮޅެއް، ކުޑަކުޑަ ކިސަޑުކޮޅެއް ވައްޓާލެވޭ ކަހަލަ ތަނަކަށް އަބޫ ސުފްޔާނަށް މިތަންކޮޅުވި. އެއީ، އޭނަ ބުނަނީ ތިމަންމެންނާ އެކަލޭގެފާނާ ވެއްޖެ އަހުދެއް ވެފަ ދާދި މިދާކަށް ދުވަހަކު. އެއީ ޞުލްޙު ޙުދައިބިޔާގެ އަހުދު. އެނގިދާނެތާ އެ ހައްދަވާ ގޮތެއް. ވިދާޅުވި ތިމަންނަ ހިތަށް އެރިއޭ މިތަންކޮޅު މީތި ލެވިދާނެ. އެއީ އަހުދެއް ވެފަ އޮތީމަ ދެން އެއަށް ހަދާ ގޮތެއް އެނގިދާނެތާއޭ. އެހެން އެތަންކޮޅުވެސް އޭގެ ތެރޭގަ ހިމަނާލި. އެއީ ކިރިޔާވެސް ޝައްކު އުފެދޭ ކަހަލަ ތަންކޮޅެއް އޮތިއްޔާ އުފެދިދާނެ ކަމަށް ބެލެވޭ ތަންކޮޅެއް އޮތީމަ އެތަންކޮޅުވެސް ފާހަގަކޮށް. ތިމަންމެންނާ އެކަލޭގެފާނާ އަހުދެއް ވެފައިވަނީ ޙުދައިބިޔާގެ ވާހަކަ ފާހަގަކުރީ. އެނގިދާނެތާއޭ ކަންތައް ކުރާ ގޮތް. މި މާނައަކީ ތިމަންނަމެން އަދި މިތިބީ މުޅިން އެގޮތަށް އަމާންކަން ލިބިގެން ނޫނީ ފަހަރެއްގަ ހަމަ ތި ވިދާޅުވާ ކަހަލަ ކަމެއް ހިނގާފާނެ. އެހެންވެ އެތަންކޮޅުވެސް ފާހަގަކުރި. ދެން ހިރަޤުލް މި ބުނަނީ އެއްވެސް ހަނގުރާމައެއް ކަލޭމެންނާ އެކަލޭގެފާނާ މެދު ހިނގާފަވޭ ހެއްޔޭ؟ އަބޫ ސުފްޔާން ބުނީ އާއެކޭ. ވިދާޅުވަނީ އާއެކޭ، ހަނގުރާމަ ހިނގާފަ. ދެން ހިރަޤުލް މި ބުނަނީ ހަނގުރާމައިގަ ކިހިނެއް ހެއްޔޭ ވަނީ؟ އެކަލޭގެފާނާ ކުރޭ ހަނގުރާމަތަކު. އަބޫ ސުފްޔާން މި ވިދާޅުވަނީ ތިމަންމެންނާ އެމީހުންނާ ވޭ ހަނގުރާމަތަކުގަ ބައެއް ފަހަރަށް އެމީހުން، އަނެއް ބައި ފަހަރަށް އަހަރުމެން މިގޮތަށް ދެކޮޅަށް ވެސް ކިރޭ ގޮތަށް ހަނގުރާމަތައް ހިނގަމުންދަނީ. އެއީ ބަދުރު ހަނގުރާމައިގަ މުސްލިމުން ނަޞްރު ލިބުން، އުހުދު ހަނގުރާމައިގަ ފުރަތަމަ ނަޞްރު ލިބުން ކަމުގަ ވީނަމަވެސް، އަސްލު ހަނގުރާމައިގެ ނަތީޖާއަކީ މުސްލިމުން ބަލިވުން. އެހެން މިގޮތަށް ދޭތެރެއަކުން އެކޮޅަށް ގަދަވެފަ، މިކޮޅަށް ގަދަވެފަ، މިގޮތަށް ހަނގުރާމަ ހިނގަމުންދަނީ. ދެން ހިރަޤުލް މި ބުނަނީ، ماذا يأمركم، ތިޔަބައިމީހުންނަށް އެ ބޭކަލަކު އަމުރު ކުރައްވަނީ ކޮން ކަމަކަށް ހެއްޔޭ؟ ކޮން ކަމަކަށް ހޭ ގޮވާލައްވަނީ؟ އަބޫ ސުފްޔާން ވިދާޅުވަނީ، يقول اعبدوا الله وحده. އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިޔަބައިމީހުން ﷲ އަށް ހަމައެކަނި އަޅުކަން ކުރާށޭ. لا تشركوا به شيئا، އަދި އެ އިލާހުއާ އެކަލާނގެއާ އެއްވެސް ފަރާތެއް ބައިވެރި ނުކުރާށޭ. واتركوا ما يقول آباؤكم، އަދި ތިޔަބައިމީހުންގެ ކާބަފައިން އެ ދައްކަމުންދާ ވާހަކަތައް ދޫކޮށްލާށޭ. ކާބަފައިން އަޅުކަން ކުރާ ތަކެއްޗަށް އެމީހުން އެ ދައްކާ ވާހަކަތައް ދޫކޮށްލާށޭ. ތިމަންމެންނަށް އަމުރު ކުރައްވަނީ، ويأمرنا بالصلاة، ނަމާދު ކުރުމަށާއި، والصدق، ތެދުވެރިވުމަށާއި، والعفاف، ޢިއްފަތްތެރިވުމަށާއި، والصلة، އަދި ގާތްތިމާކަމު ގުޅުން ދެމެހެއްޓުމަށޭ އެ ބޭކަލަކު ތިމަންމެންނަށް ގޮވާލަވަނީ. އަބޫ ސުފްޔާން ރަޟިޔަﷲ ޢަންހު އިސްލާމް ވަޑައިގަތުމުގެ ކުރީގަ ދައްކަވާފަ ހުރި ވާހަކައެއް. ދެން އެއަށްފަހުގަ ހިރަޤުލް މި ބުނަނީ އޭނަގެ ތަރުޖަމާނު މިކުރެވުނު ސުވާލުތަކަށް ޖަވާބުގެ ތަފްސީރު، އޭގެ މާނަޔާއި މުރާދު ކުރާ ގޮތް ބަޔާން ކުރަން ފެއްޓި. ސުވާލުކޮށް ނިމުމަށްފަހު ތަރުޖަމާނު ކާރިން ބުނަނީ ތިމަންނަ ބުނެފީމޭ ހިރަޤުލް މި އަބޫ ސުފްޔާނު ކާރީގަ އެކަލޭގެފާނަކީ ތިބައިމީހުންގެ ތެރެއިން ނަސަބު ގޮތުން ކޮންކަހަލަ މީހެއް ހެއްޔޭ؟ ކަލޭ ތި ބުނަނީއޭ އޭނަކީ، އެބޭކަލަކީ ޙަސަބާއި ނަސަބު ގޮތުން އަރާ ހުންނަ ބޭކަލެކޭ. ހިރަޤުލް ބުނަނީ އެހެންނޭ، ރަސޫލު ބޭކަލުންނާ ނަބީ ބޭކަލުންނަކީ ވެސް އެބޭކަލުންގެ ޤައުމު ތެރޭގަ ޙަސަބާއި ނަސަބު ގޮތުން އަރާ ތިއްބާ ބައެއް. ﷲ އިޚްތިޔާރު ކުރައްވާ ބައެއް. އަޚްލާޤީ ގޮތުން ވެސް، ސުލޫކީ ގޮތުން ވެސް، އަދި ނަސަބު ގޮތުން ވެސް އެންމެ މަތިވެރި ނަސަބު އެ ޤައުމެއްގަ ވާނީ ރަސޫލު ބޭކަލުން ފަރާތްޕުޅު. އެހެންމަ އެންމެ ފުރަތަމަ ނުކުތާއަކީ ނަސަބުގެ ހާދިސާއިން އެ ދަލީލު ނަގަނީ، އެ ބޭކަލުން މި ހިރަޤުލް ލިބިފައިވާ ޢިލްމުގެ މައްޗަށް، އެކަލޭގެފާނުގެ ނަސަބު މަތިވެރިވުން އެއީ ރަސޫލުކަމުގެ ޢަލާމާތެއް، ނަބީކަމުގެ ޢަލާމާތެއް. ތިމަންމެންނަށް އެނގިފައިވޭ، قد علمت، ކޮންމެ ތާކު ވިދާޅުވަނީ ތިމަންނަޔަށް އެނގިފައިވޭ، މާނައަކީ ޢިލްމުގެ ޒަރީޢާއިން އެނގިފައިވޭ، ރަސޫލު ބޭކަލުންނަކީ ޙަސަބާއި ނަސަބު ގޮތުން އަރާ ތިއްބާ ބައެއް. ދެން ތިމަންނަ މި ސުވާލު ކުރީއޭ، އެމީހުންގެ ތެރެއިން އެއްވެސް މީހަކު އެކަލޭގެފާނު ކުރީގަ ނަބީކަމަށް ރަސޫލުކަމަށް ދަޢުވާ ކޮށްފަވޭ ހެއްޔޭ؟ ކަލޭ ތިޔަ ބުނަނީއޭ އަބޫ ސުފްޔާން ދިމާލަށް، ތިޔަ ބުނަނީއޭ އެފަދަ ދަޢުވާއެއް މީހަކު ކޮށްފައެއް ނެތޭ. އެހެނީ އެފަދަ ދަޢުވާއެއް ކުރިން މީހަކު ކޮށްފަ އޮތް ނަމަ، ހަމަ އެއާ އެއްގޮތްވާން ވެގެން، އޭނާ ދެއްކި ވާހަކަ ދައްކަން ވެގެން، އޭނާ އުޅުން ގޮތަށް އުޅެން ވެގެން ހަމަ އެކަހަލަ ކަމެއް މީހަކު ކޮށްފާނެ. ކުރިން މީހަކު ދަޢުވާ ކޮށްފަ އޮތްޖިޔަ، ހަމަ އެގޮތަށް އުޅުމަށްޓަކާ އެހެން މީހަކު ވެސް އެކަހަލަ ކަމެއް އަމިއްލައިން ހަދާގެން ވެސް ކޮށްފާނެ. އެހެން އެކަމަ އެކަހަލަ ކަމެއް ހިނގާފައެއް ނެތޭ. އެހެންވެ ނުކުތާއަކީ ތިޔައީ އެ ބާވަތު ކަމެއް ވެސް ނޫނޭ. އެހެން މީހަކު ކީ އެއްޗެއް ކިޔަން އުޅުއްވާ އުޅުމެއް ވެސް ނޫނޭ. އެއިން ވެސް ދޭހަކޮށްދޭ އެކަލޭގެފާނަކީ ޙައްޤު ނަބީއެކޭ. އެއީ މިއިން ދަލީލު ކުރާ ދަލީލެއް. ދެން ތިމަންނަ މި ބުނީއޭ، އެކަލޭގެފާނުގެ ކާބަފައިން ތެރެއިން އެއްވެސް މީހަކު އެއީ ރަސްކަލެއް ހެއްޔޭ؟ ވެރިއެއް ހެއްޔޭ ތިބައިމީހުންގެ ތެރޭގަ؟ ކަލޭގެފާނު ތިޔަ ވިދާޅުވަނީއޭ، އެއްވެސް ރަސްކަލެއް އެކަލޭގެފާނު ކާބަފައިންގެ ތެރޭގަ ނުވާކަމަށް. ދެން ހިރަޤުލް މިތަނުން މި ނަންގަވާ ދަލީލަކީ، އެކަލޭގެފާނު ކާބަފައިންގެ ތެރޭގަ ރަސްކަލަކު ވެރިޔަކު ހިމެނުން ކަމުގަ ވީނަމަ، އެކަލޭގެފާނުގެ ކާބަފައިންގެ ވެރިކަން އަލުން އިޢާދަކުރެއްވުމަށްޓަކާ ކުރައްވާ ކަމެއްކަމުގަ ބެލެވިއްޖެ. ރަސޫލުކަމާ ނަބީކަމުގެ ދަޢުވާ ކޮށްގެން އެކަލޭގެފާނު ކާބަފައިންގެ ތެރެއިން ބަޔަކު ވެރިކަމަށް އައިސް އޮތަތީވެ އެ ވެރިކަން ގެއްލުނީމަ އަލުން އަނބުރާ ވެރިކަން އިޢާދަ ކުރަން ވެގެން، ރަސްކަން ހޯދަން ވެގެން ދައްކަވާ ވާހަކައެއްކަމުގަ ވެއްޖާ. އެހެންނަމަވެސް ތިޔަ ވިދާޅުވަނީ އެފަދަ ކަމެއް ވެސް ނެތޭ. އެހެންވެ އޭގެ މާނަޔަކީ އެއީ ރަސްކަމާއި ވެރިކަން ހޯދަން އުޅުއްވާ ކަމެއް ނޫނޭ. ހަމަ އޭގެ އިތުރުން އަޅުގަނޑުމެންނަށް ސީރަތު އެބަ އެނގޭ ވެރިކަމާއި ޖާހާއި މަންޞިބާއި މަޤާމް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހުށައެޅި މައްކާގެ މުޝްރިކު. އެމީހުންގެ އަޝްރާފުން، އެމީހުންގެ އިސް މީހުން އައިސް އެކަލޭގެފާނު އަރިހުގަ ދަންނަވަނީ، ކަލޭގެފާނު ވެރިކަން ބޭނުންކަމުގަ ވާނަމަ، ސައްވަދްނާކަ، އަހަރުމެން ކަލޭގެފާނަކީ އަހަރުމެންގެ ސައްޔިދެއްކަމުގަ ވެރިކަމެއްކަމުގަ ހަދާފާނަމަ. ކަލޭގެފާނު މުދަލާއި ޖާހާއި މަންސިބެއް ބޭނުންނަމަ އަހަރުމެންގެ މުދާ ކަލޭގެފާނަށް ދީފާނަމޭ. ކަލޭގެފާނު ބޭނުންވަނީ އަންހެނަކާ ކައިވެނި ކުރަން ކަމުގަ ވާނަމަ، އަރަބިންގެ ހުރި އެންމެ ރީތި އަންހެން މީހާ އަހަރުމެން ކަލޭގެފާނު ކައިވެނިކޮށްދީފާނަމޭ. އެކަމަކު، ތިޔަ ދައްކަވާ ވާހަކަފުޅުތައް ހުއްޓާލައްވާށި. އެހެންވީމަ، އެ ހުރިހާ އެއްޗަކީ ޤައުމުގެ ފަރާތުން އެކަލޭގެފާނަށް ހުށައެޅިފާ ހުރި ހުށައެޅުންތައް. އަދި އަމުދުން އެކަލޭގެފާނު އަމިއްލައަށް އެކަމާ އުޅުއްވުމުގެ އިތުރުން، ޤައުމުގެ މީހުން ތިބި ވެރިކަން ދީގެން ވެސް، މުދާ ދީގެން ވެސް، އަންހެނުން ދީގެން ވެސް އެކަލޭގެފާނު ހުއްޓުވަން ތައްޔާރު. އެކަމަ އެކަލޭގެފާނު އެއްވެސް އެއްޗެއް ބޭނުންފުޅެއް ނޫން އެއިން އެއްވެސް ކަމެއް. ދެން ހިރަޤުލު މި ބުނަނީ، ތިމަންނަ ތިބާޔާ މި ސުވާލު ކުރީއޭ، ކުރިން މި ދަޢުވާ ކުރުމު، މި ނަބީކަމުގެ ދަޢުވާ އެކަލޭގެފާނު ކުރެވުމު ކުރީގަ އެއްވެސް ވަރަކަށް ދޮގުގެ ތުހުމަތެއް ތިބާމެން އެކަލޭގެފާނާ މެދު ކުރަމުތޯއޭ؟ ދުވަހަކުވެސް ދޮގު ހެއްދެވި ބޭފުޅެއްތޯއޭ؟ ތި ވިދާޅުވަނީއޭ ދުވަހަކުވެސް ދޮގެއް ނުހައްދަވޭ. ހަމަ އެގޮތަށް ހިރަޤުލު ބުނަނީ ތިމަންމެންނަށް އެނގިފައި ވަނީ ރަސޫލު ބޭކަލުންނަކީ ދުވަހަކުވެސް ދޮގު ހައްދަވާ ބައެއް ނޫންކަމަށް. އަދި ހަމަ އެހެންމެ މީސްތަކުންނަށް ދޮގުހެދުން ދޫކޮށް ﷲ އަށް ދޮގުހަދާނެ ކަމުގަ ނުވާނެ. ތިބުނަނީ ދުވަހަކު މީހަކަށް ދޮގެއް ހަދާފައެއް ނެތޭ. އެހެން ވެއްޖެ އޭގެ މާނައަކީ 40 އަހަރު ތިބާމީހުންގެ ތެރޭގަ ދުވަހަކު އިންސާނަކަށް ދޮގު ނުހައްދަވާފަ، ﷲ އަށް ދޮގުހެދުން އެއީ އެކަށީގެންވާނެ ކަމެއް ނޫނޭ. އަޅުގަނޑުމެން ތެރޭގަ އިންސާނުންނަށް ދޮގުހަދާ މީހާވެސް ﷲ އާ މެދު ދޮގެއް ބުނަން ވެއްޖާމަ ފަސްޖެހޭ. އެންމެ ފާސިޤު މީހާ، ނަމާދު ނުކުރާ މީހާވެސް މާތް ﷲ ގަންދީ ހުވާކޮށްފަ، ޤުރުއާން ޚަތިމުގަ އަތްލާފަ، ތިމަންނަ ތެދުބަހުން ވާހަކަ ދައްކާނެ ބުނެފަ، ދެން އޭނަ ޖެހިލުންވޭ ﷲ ގެ މައްޗަށް ދޮގު ހަދަން. އަދި ކޮބާ އިންސާނެއް ނޫން. ﷲ އޭ ކިޔާ ދޮގެއް ހަދަން ބިރުގަންނާނެ ފާސިޤު މީހާވެސް. ދެން ކޮބާތޯ އެކަލޭގެފާނުގެ މުޅި ޙަޔާތް އެބޭކަލުންނާއެއްކޮށް އެންމެ ތުއްޕުޅު އިރުންސުރެ ހޭދަކުރައްވާފަ، ހަމަ މައްކާގެ މުޝްރިކުން ތެރޭގަ ހަމަ އެކަކުވެސް ނެތި އެކަލޭގެފާނު ކިބައިން ދޮގެއް ތަޖުރިބާކޮށްފަ ހުރި. ދެން 45 އަހަރަށްފަހުގަ، 40 އަހަރަށްފަހުގަ މިދެއްކެވެނީ، 40 އަހަރު ނޫން، 50 އަހަރުގެ ފަހުގެ ވާހަކަ މިދެއްކެވެނީ. 50 އަހަރު ދުނިޔޭގަ ހުންނަވާފަ ދެން ﷲ އަށް ދޮގުހެދުން އެއީކީ ދުވަހަކުވެސް ވާނެ ކަމެއް ނޫން. އެއީ މުސްތަހީލު ކަމެއް. އެހެންވެ ވިދާޅުވަނީ، ހިރަޤުލު މިތާ މި ނަންގަވާ ދަލީލެއް ކޮބާތޯ؟ މީސްތަކުންނަށް ދޮގު ނުހަދާ ހުރެފަ، ﷲ އަށް ދޮގުހެދުން އެއީ ފަހަރެއްގަވެސް ވާނެ ކަމެއް ނޫނޭ. އެހެންވެ އެއީވެސް އެކަލޭގެފާނު ވިދާޅުވާ ބަސްފުޅުތަކީ ތެދުކަން ސާފުކޮށް ކަށަވަރުވާ ކަމެއް. ދެން ތިމަންނަ، ހިރަޤުލު ބުނަނީ، ދެން ތިމަންނަ މި ސުވާލު ކުރަނީ، އެކަލޭގެފާނަށް ތަބާވަނީ ޤައުމުގެ ބޮޑުން ހެއްޔޭ ނޫނިއްޔާ ދެރަ ނިކަމެތިން ހެއްޔޭ؟ އަބޫ ސުފްޔާނު ތިބާ ތިޔަ ޚަބަރު ދޭ ގޮތުގަ އެކަލޭގެފާނަށް ތަބާވަނީ ދެރަ ނިކަމެތިންނޭ. ހިރަޤުލު ބުނަނީ، وهم أتباع الرسل. އެހެންނޭ، ރަސޫލު ބޭކަލުންނަށް ތަބާވާ ބަޔަކީ އަބަދުވެސް ދެރަ ނިކަމެތިން. އެއީ އާންމުކޮށް ގިނަ މީހުންގެ އުސޫލު. އެހެންނަމަވެސް އޭގެ މާނައަކީ ޖާހާއި މަންސިބާ މަޤާމުގެ އަހުލުވެރިން، ޝަރަފުގެ އަހުލުވެރިން ތަބާ ނުވެޔެކޭ ނޫން. އެކަމަކު ރަސޫލު ބޭކަލުންނަށް އެންމެ ފުރަތަމަ ކޮޅުގަ ތަބާވާ މައިގަނޑު ބަޔަކީ ކޮންބައެއްތޯ؟ ދެރަ ނިކަމެތި. އެއީ ވެރިކަމުގެ އަހުލުވެރިންނާއި، މަޤާމުގެ އަހުލުވެރިންނާއި، މަންސިބުގެ އަހުލުވެރިން ކީއްވެގެންތޯ ތަބާ ނުވަނީ؟ އެމީހުންނަށް ތަބާވެއްޖާ އެމީހުންގެ ރައްޔިތުން އެމީހުން ދެކެ ހިތްހަމަ ނުޖެހިދާނެ. އަދި ތަބާވެއްޖާ އެމީހުންގެ ރަސްކަމާއި ވެރިކަން ގެއްލިގެން ހިނގާދާނެ. އެމީހުންގެ ބަހަށް އެހެން މީހުން ކިޔަމަންތެރިވެގެން އުޅުން އެމީހުން ބޭނުންވާގޮތް. އެމީހުން ބޭނުމެއްނުވޭ އެހެން މީހެއްގެ ބަހެއް އަހަން އެމީހުން އުޅޭކަށް. އެހެންވީމަ ރަސޫލަކަށް އީމާން ވެއްޖާމަ އޭނަ ބުނާ ގޮތަކަށް ނޫން ކަންކަން އޮންނާނީކީ. އެ ރަސޫލެއް އަންގަވާ ގޮތް އެއީ އޭނަ ގަބޫލުކުރަން ޖެހޭ ގޮތް. އެ ރަސޫލު ކަނޑައަޅުއްވާ ބަޔާންކުރައްވާ ޙަރާމާ ޙަލާލު އެއީ ޙަރާމާ ޙަލާލަކީ. އެހެންވީމަ އޭނަޔަކަށް ރައްޔިތުން މައްޗަށް ބާރާއި ނުފޫޒު ފޯރުވާ، އޭނަގެ މަޤާމުގެ ބޭނުންކޮށްގެން ނަހައްގުން ކަންކަންކޮށް އެހެން ނުހެދޭނެ. އެހެންވެ ހުރިހާ އެއްޗެއް ގެއްލިގެން ހިނގާދާނެ ކަމަށްޓަކާ އެމީހުން، އެމީހުންނަށް ތަބާވާ މީހުންގެ ރުހުން ވެސް ހޯދުމަށްޓަކާ އެމީހުން ރަސޫލު ބޭކަލުންނަށް ތަބާ ނުވަނީ. ކީރިތި ޤުރުއާނު ވަރަށް ގިނައިން ފެންނާނެ. ރަސޫލު ބޭކަލުންގެ ދަޢުވަތު ވާހަކަ ބަޔާން ކުރައްވާފަ، قال الملأ من قومه. އެކަލޭގެފާނުގެ ޤައުމުގެ ބޮޑުން ބުންޏޭ. الملأ އެއީ ބޮޑުން. މި ކަލިމަ ވަރަށް ގިނައިން ތަކުރާރު ވެފަ ޤުރުއާނު. އެއީ ބޮޑުން ގޮވާ. އެހެންވީމަ އާންމުކޮށް ތަބާވަނީ މި ދެރަ ނިކަމެތި މީހުންނޭ. ހިރަޤުލު އެބުނަނީ އެހެންނޭ، ރަސޫލު ބޭކަލުންނަށް ތަބާވާނީ ހަމަ ދެރަ ނިކަމެތި. ދެން ތިމަންނަ މި ސުވާލު ކުރީ އެމީހުން ވަނީ އިތުރު ހެއްޔޭ ނުވަތަ އުނި ހެއްޔޭ؟ ތިބާ ތި ބުނަނީ އެމީހުން ވަނީ އިތުރޭ. ދެން އެއިން ދަލީލު ނަންގަވާ ފާހަގަކުރަނީ ކީކޭތޯ؟ وكذلك الأمر الإيمان حتى يتم. އީމާންކަމުގެ ކަންތައްތައް ވެސް ދާނީ ހަމަ އެހެންނޭ. ދުވަހެއް ދުވަހަކަށް އިތުރުވެ، އެކަން ފުރިހަމަ ކުރައްވާފުމަށް ދާންދެން ދުވަހެއް ދުވަހަކަށް ދާނީ އެ އިތުރުވަމުން. ދެން ހިރަޤުލް މިބުނަނީ، އެކަލޭގެފާނަކީ، އެކަލޭގެފާނަށް އީމާންވާ އެއްވެސް މީހަކު އިސްލާމް ދީނާ މެދު ނުރުހިގެން ދީނުން ބޭރުވޭ ހެއްޔޭ؟ ތިބާ ތި ބުނަނީއޭ އެކަހަލަ ކަމެއް ނުހިނގި އެއްވެސް މީހަކު އިސްލާމް ދީނުން ބޭރުވެގެން ނުދޭ. ދެން ހިރަޤުލް މިބުނަނީ، އީމާންކަމަކީ އެފަދަ އެއްޗެކޭ. އެ އީމާންކަމުގެ ފޮނިކަން ހިތުގެ އެތެރެއާ ގުޅި ލާމެހިއްޖެ ކަމުގަ ވާނަމަ، ދެން އެއިން ނިކުމެގެން ނުދާނެ. އީމާންކަން އެއީ އެފަދަ އެއްޗެކޭ، އޭގެ ހިތުގެ އެންމެ އަޑިއަށް ފޯރާފި ކަމުގަ ވާނަމަ، އެ ލައްޒަތާއި މީރުކަން ލިބިއްޖެ ކަމުގަ ވާނަމަ، އެ އީމާންކަންގެ ހިތުގެ އެތެރެއިން ނިކުމެގެން ނުދާނެ. އެހެންވީމަ، އޭގެ މާނަޔަކީ އެކަލޭގެފާނަށް އީމާންވެގެން ތިއްބެވި ބޭކަލުންނަކީ، ޙައްޤު އީމާނަކުން އީމާންވެގެން ތިބި ބައެއްކަމަށް، އެ އީމާންކަމުގެ ލައްޒަތު ލިބުމަށްފަހުގަ އެ ބޭކަލުން އެ ދީނުން ބޭރުވެގެން ނުދާނެ. އެއިން ވެސް ދޭހަކޮށްދެނީ އެކަލޭގެފާނަކީ ޙައްޤު ނަބިއްޔެއް. ދެން ތިމަންނަ މި އެހިއްޔޭ އެކަލޭގެފާނު ތިބާމީހުންނަށް ދުވަހަކުވެސް ޣަދަރުވެރިވެފަވޭތޯ؟ ތިބުނަނީ ޣަދަރުވެރި ނުވޭ. ރަސޫލުންނަކީ ފަހަރެއްގަވެސް ޣަދަރުވެރިވާ ބައެއް ނޫނޭ. ކިހިނެއްތޯ ޣަދަރުވެރިވާނީ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްކާގަ އިސްލާމް ދީނަށް ދަޢުވަތު ދެއްވަން ފެއްޓަވައިގެން މައްކާގަ 13 އަހަރު ދުވަހު ހޭދަކުރެއްވިއިރު އެކަލޭގެފާނަށް ތަފާތު ޖެއްސުންކޮށް ގޯނާކޮށް، އެކަލޭގެފާނު އިސްތަށިފުޅަށް ކަރުގޮހޮރު އަޅާ، މައްކާ ގެފުޅު ވަށައިގެން ޠަވާފު ކުރީމަ، ކުރައްވަން ހުންނަވާއިރު އެކަލޭގެފާނުގެ ކަރުފުޅުގަ ފޮތި އެޅުއްވައިގެން ބާރަށް ދަމާ، ބައިވަރު އެތައް ބައިވަރު ޖެއްސުމާ ގޯނާތަކެއް ކުރަމުން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މައްކާގަ ކެތްނުވެގެން މައްކާއިން ނިކުމެވަޑައިގެން، ރޭގަނޑު ދަންވަރު އެކަނިމާ އެކަނި އަބޫބަކުރުފާނާއެކު ނިކުމެވަޑައިގެންނެވިއިރުގަ މައްކާގަ އަހުލުވެރިންގެ އަގުބޮޑު މުދާތައް ހުރީ ކޮންތާކުތޯ؟ އެކަލޭގެފާނު އަތްޕުޅުގަ. އެކަލޭގެފާނާ ދެކޮޅުން ހުރިހާ މަސައްކަތެއް ކުރާއިރުގަ މައްކާގެ އަހުލުވެރިން އަތުގަ އަގުބޮޑު އެއްޗެއް ހުރިއްޔާމު، އޭގެ ހިމާޔަތް ލިބޭނެ ތަނެއްކަމުގަ ހައްދަވާފައި އެކަލޭގެފާނު ގެކޮޅު. ބުއްދި ބަލާއިމެ. އެކަލޭގެފާނު ދޮގުވެރިއެއް، މަކަރުވެރި، ޚިޔާނާތްތެރި، ދޮގުހަދަނީ، ﷲ އަށް ދޮގުހަދަނީ، ކޮބާތޯ ތިބާމީހުން އަގުބޮޑު މުދާ؟ ކީއްވެގެންތޯ ޚިޔާނާތްތެރިޔާ ގޭގަ ހުރިހާ މުދާތައް ބަހައްޓާން ތިއުޅެނީ؟ އަގުބޮޑު އެއްޗެއް އޮވެއްޖިޔާ. ކީއްވެގެންތޯ އެކަލޭގެފާނު އެއީ މުޙައްމަދުލް އަމީނޭ ކީ ކޮން އަސާސެއްގެ މައްޗަށްތޯ؟ އެމީހުން އަމިއްލަ ދިން ނަމެއް. މައްކާގެ ގެފުޅު އިމާރާތް ކުރެއްވިގެން ޙަޖަރުލް އަސްވަދުގެ ހިލަ ބަހައްޓާނެ މީހަކާ މެދު ޚިޔާލު ތަފާތުވީމާ، އެންމެން ބުނީ ހިނގާށޭ ދެން މައްކާގެ ޙަރަމްފުޅު ދޮރުން އެންމެ ފުރަތަމަ ވަންނަ މީހާ އެއީ ތިމަންމެންގެ ތެރޭ މިކަން ފައިސަލާ ކުރާނެ މީހާއޭ. އެންމެން އިށީނދެ މިތިބީ ކާކުތޯ ވަންނަނީ ބަލަން. ތިއްބާ އެއޮތް ވަޑައިގަންނަވަނީ މުޙައްމަދުލް އަމީން. އެންމެން އެ ވިދާޅުވީ، "هذا الأمين رضينا به." މި އަމާނަތްތެރިޔާއަށް އަހަރުމެން އެންމެ ރުހިއްޖައިމު. އެއީ ނަބީކަމުގެ މާކުރި. އެހެން އެމީހުން އަމާނަތްތެރިކަމަށް، ތެދުވެރިކަމަށް ބަޔާން ކުރާފަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއީ. "وأنذر عشيرتك الأقربين." ކަލޭގެފާނު ގާތްތިމާގެ މީހުން ނަސޭހަތް ދެއްވާށޭ. ޤުރުއާނުގައި އެނގެވީމާ ޞަފާ ފަރުބަދައިން އަރުއްވާ ގޮވާލެވީމަ އެކަލޭގެފާނުގެ މީހުން ޖަމާވީމާ، ތިމަން ކަލޭގެފާނު މި ފަރުބަދައިގެ ފަހަތުގަ ތިބައިމީހުންނާ ދެކޮޅަށް ލަޝްކަރަކު އައިސް ވާހަކަ ވިދާޅުވެއްޖާ ޤަބޫލުކުރާނަންހޭ ވިދާޅުވީމަ، އެމީހުން ބުނީ ކީކޭތޯ؟ "ما جربنا عليك كذبا." އަހަރުމެން ދުވަހަކުވެސް ކަލޭގެފާނަށް ދޮގެއް ތަޖުރިބާ ނުކުރަން. އެހެންވެއްޖާ ތިހެން ވިދާޅުވިޔަސް އަހަރުމެން ތި ޤަބޫލުކުރާ ގޮތެއް. އެންމެ ޙުއްޖަތް ވަނީ އެބައިމީހުން މައްޗަށް އެކަލޭގެފާނު ޤާއިމު ކުރާ. ހަމަ ނަބީ ބޭކަލުންނަކީ ޣަދަރުވެރިވާނެ ބައެއް ނޫނޭ. ދެން ތިމަންނަ މި ސުވާލު ކުރީ ކޮން ކަމަކަށް ހެއްޔޭ އެކަލޭގެފާނު އަމުރު ކުރައްވަނީ؟ ތިބާ ތި ބުނަނީ "أنه كان يأمركم أن تعبدوا الله." ތިބާމީހުން އަމުރު ކުރާ ކަމުގަ ވަނީ ﷲ އެއްކައުވަންތަ ކުރުމަށާއި، އެކަލާނގެއަށް އެއްވެސް ފަރާތެއް ބައިވެރި ނުކުރުމަށާއި، "ولا تشركوا به شيئا." އަދި އެކަލާނގެއާ އެއްވެސް ފަރާތެއް ބައިވެރި ނުކުރުމަށާއި، "وينهاكم." އަދި ތިބާމީހުންނަށް އެކަލޭގެފާނު ނަހީ ކުރައްވަނީ "عن عبادة الأوثان." ބުދަށް އަޅުކަން ކުރުމަށް އެކަލޭގެފާނު ނަހީ ކުރައްވާފަ. އަދި ތިމަންނަ މި އަހަނީއޭ ކޮން ކަމެއްތޯ އެކަލޭގެފާނު އަމުރު ކުރައްވަނީ؟ ތިބާ ތި ބުނަނީ އެކަލޭގެފާނު އަމުރު ކުރައްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ހަމައެކަނި އަޅުކަން ކުރުމަށާއި، އެކަލާނގެއާ އެއްވެސް ފަރާތެއް ބައިވެރި ނުކުރުމަށާއި، އަދި ތިބާމީހުން ނަހީ ކުރައްވާފަވަނީ ބުދަށް އަޅުކަން ކުރުމަށާއި، އަދި އަމުރު ކުރައްވަނީ ނަމާދު ކުރުމަށާއި، ތެދުވެރިވުމަށާއި، ޢިއްފަތްތެރިވުމަށޭ. އެހިނދުގަ މި ހުރިހާ ވާހަކައެއް ނިމުމަށްފަހުގަ ހިރަޤުލް އަބޫ ސުފްޔާނާ އެ އައިސް ތިބި މީހުންނަށް މުޚާޠަބު އަދި ވަށައިގެން ތިބި ރަސްކަމުގެ ކޮއިލު ތެރޭގަ ތިބި އެންމެހާ މީހުންނަށް މުޚާޠަބުކޮށް މި ހިރަޤުލް ބުނަނީ ކީކޭ؟ ތިބާ ތިބުނާ ވާހަކަ، މިތާނގަ ތި ކިޔާދިން ވާހަކަތައް އެއީ ޙައްޤު ތެދުކަމުގަ ވާނަމަ، ތިމަންގެ ދެފައިގެ ދަށުގަ މިވާ ސަރަޙައްދަށް ދާންދެން އެބޭކަލަކު މިލްކު ކުރައްވާނެ. މާނަޔަކީ ތިމަންނަގެ މި ރަސްކަމާއި، ތިމަންނަގެ ވަށައިގެން މިވާ ސަރަޙައްދުގެ ހުރިހާ ބާރެއް އެބޭކަލަކު މިލްކު ކުރައްވާނެ. ތިމަންނަ އެނގޭ އެކަލޭގެފާނު ނަބީކަމާގެން ވަރަށް އަވަހަށް ފޮނުވަފާނެކަން. ނަބީކަމާގެން ވަރަށް އަވަހަށް ބޭކަލަކު ފޮނުއްވާނެކަން ތިމަންނަ އެނގޭ. އެހެން ނަމަވެސް ތިމަންނަ އެކަން ޔަގީން ވެފައެއް ނެތޭ އެބޭކަލަކު ފޮނުވާނީ ތިޔަބައިމީހުންގެ ތެރެއިން ކަމެއް. އެހެންނަމަވެސް ނަބީކަމުގެ ބޭކަލަކު ނަބީކަމާގެން ފޮނުއްވާނެ ވަގުތު އައިސް ކައިރިވެފަ ވާކަމަށް އެ ދުވަސްވަރުކަން ތިމަންނަ ވަނީ އެނގިފައޭ. އެއަށްފަހުގަ ހިރަޤުލު ބުނަނީ، ތިމަން ކަލޭގެފާނު، ތިމަންނަ އެކަލޭގެފާނާ ބައްދަލުވެއްޖެ ކަމުގަ ވާނަމަ، ތިމަންނަ އެކަލޭގެފާނުގެ ފައިންޕުޅު ދޮންނަ ހުށީމޭ. لغسلت عن قدمه، އެބޭކަލެއްގެ އަރިހަށް ތިމަންނަ ދާހުރީމޭ، އަދި އެބޭކަލަކަށް ތަބާވެ، އެބޭކަލެއްގެ ފައިންޕުޅު ތިމަންނަ ދޮންނަ ހުށީމޭ. ހިރަޤުލް މީ އެއިރު ދުނިޔޭގަ ހުރި އެންމެ ވަރުގަދަ ބާރުގެ އަހުލުވެރިޔާ. އެކަމަކު ބުނަނީ ކީކޭތޯ؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދެފައިންޕުޅު ތިމަންނަގެ އަތުން ދޮވެދޭނަމޭ. ތި ވިދާޅުވާ ވާހަކަތައް އެއީ ޙައްޤު ތެދުކަމުގަ ވާނަމަ. ދެން އެއަށްފަހުގަ ދިޙްޔަލް ކަލްބީ އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފަތް ހިއްޕަވައިގެން ވަޑައިގެން ހުންނެވި ޞަޙާބީ ގެންނަވާފަ، އެ ފަތް ކިޔުމަށް އެކަލޭގެފާނު އަމުރު ކުރެއްވި. ކޯޗެއްތޯ؟ ހިރަޤުލަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ލިޔުއްވާފަ. އެ ފޮތުގަ ލިޔުއްވާފަނި މިހެން، އެކަލޭގެފާނު ފޮނުއްވި ސިޓީފުޅުގަ ލިޔުއްވާފަނި މިހެން، بسم الله الرحمن الرحيم. ސިޓީ ފައްޓަވާފަނި މިފަދައިން، بسم الله الرحمن الرحيم، من محمد بن عبد الله ورسوله إلى هرقل عظيم الروم. ﷲގެ ރަސޫލާ މުޙައްމަދު އިބްނު ޢަބްދިއްލާހިގެ ފަރާތްޕުޅުން ހިރަޤުލަށް، عظيم الروم، ރޫމުގެ އަހުލުވެރިން މާތްކޮށް ހިތާ އުޅޭ މީހާ. سلام على من اتبع الهدى، ހިދާޔަތަށް ތަބާވެއްޖެ މީހަކަށް ސަލާމް ހުއްޓޭ. أما بعد، އެއަށްފަހު ދަންނަ. فإني أدعوك بدعاية الإسلام، ތިމަން ކަލޭގެފާނު، ކަލޭގެފާނަށް މި ދަޢުވަތު ދެނީ އިސްލާމްކަމުގެ ދަޢުވަތުންނޭ. أسلم تسلم، ތިބާ އިސްލާމްވާށޭ، އޭރުން ތިބާޔަށް ސަލާމަތްކަން ހުއްޓޭ ދުނިޔޭގަވެސް އަދި އާޚިރަތުގަވެސް. يؤتك الله أجرك مرتين، އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާޔަށް ދެ އަޖުރު ދެއްވާ ހުއްޓޭ، ދެ ފަހަރަށް ދަރުމަ ދެއްވާ ހުއްޓޭ. އެއީ ކުރީގެ ރަސޫލަކަށް އީމާންވެފަ އަދި ފަހުން ވެސް އެހެން ރަސޫލަކު ވަޑައިގަތީމަ އެ ރަސޫލާވެސް ކިޔަމަންތެރިވި. އެހެންމަ އިތުރަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަރުމަ ދެއްވާ ހުއްޓޭ. فإن توليت فإن عليك إثم الإريسيين. ويا أهل الكتاب تعالوا إلى كلمة سواء بيننا وبينكم ألا نعبد إلا الله ولا نشرك به شيئا ولا يتخذ بعضنا بعضا أربابا من دون الله فإن تولوا فقولوا اشهدوا بأنا مسلمون. ދެން ވިދާޅުވަނީ، އެ ފޮތުގަ ލިޔެފަ ވަނީ، ތިބާ ފުރަގަސް ދީފި ކަމުގަ ވާނަމަ، ތިބާޔަށް، ތިބާގެ ސަބަބުން އީމާން ނުވި އެހެނިހެން މީސްމީހުންގެ ނުބައިކަމާއި ފާފަވެސް ލިބިގެން ދާ ހުއްޓޭ. އޭ ފޮތުގެ އަހުލުވެރިންނޭ، ޤުރުއާނުގެ އާޔަތެއް މިތާ ބަޔާން ކުރައްވަނީ. އޭ ފޮތުގެ އަހުލުވެރިންނޭ، ތިބާމީހުން އަންނާށި. ތިމަންމެންނާ ތިބާމީހުންނާ އެއް ކަލިމަޔަކަށް ޖަމާވަމާ ހިނގާށި. އެއީ، ألا نعبد إلا الله، އަހަރުމެން ﷲ ފިޔަވާ އެއްވެސް ފަރާތަކަށް އަޅުކަން ނުކުރުމަށާއި، ولا نشرك به شيئا، އެކަލާނގެ އެއްވެސް ފަރާތެއް ބައިވެރި ނުކުރުމަށާއި، ولا يتخذ بعضنا بعضا أربابا من دون الله، ﷲ ފިޔަވާ އަރްބާބުންތަކެއް، ރައްބުތަކެއް އަހަރުމެން ބަލާ ނުގަތުމަށާއި، فإن تولوا، އެމީހުން ފުރަގަސް ދީފިނަމަ، فقولوا، ފަހެ ތިބާމީހުން ބުނާށޭ، اشهدوا بأنا مسلمون، ހަމަކަށަވަރުން ތިބާމީހުން ހެކިވާށޭ، އަހަރުމެންނަކީ މުސްލިމުންގެ ތެރެއިންވާ މީހުން. އަބޫ ސުފްޔާން ވިދާޅުވަނީ، މި ފަތް ކިޔުމަށް ފަހުގަ އެމީހުންގެ ތެރޭގަ އެމީހުންގެ ބަހުން ވަރަށް ބައިވަރު ވާހަކަތަކެއް ދެކެވި، އެތެރޭގަ އަޑުގަދަވެ، ވާނުވާ އެއްނޭނގެ، ތިމަންމެންނަކަށް ކިޔާ ނުކިޔާ އެއްނޭނގެ، އެއަށްފަހުގަ ތިމަންނަމެން އެ މަޖިލިސުން ނެރެވިއްޖެ. ތިމަންނަ ބުނީމޭ ނިކުމެފަ، މުޙައްމަދުގެފާނުގެ ވާހަކަޔަކީ މިހާރު ހާދަހާ ބޮޑު ވާހަކައެއްކަމުގަ ވެއްޖެ، ރަސްރަސްކަލުންގެ މި ގަނޑުވަރުތަކުގަ އެކަލޭގެފާނުގެ ވާހަކަ މި ދެކެވެނީ. އެހެންވީމަ ތިމަންނައަށް އެބަ ގަބޫލުކުރޭ އެކަލޭގެފާނުގެ ބާރު މުޅި ދުނިޔޭ ކަންކޮޅުތަކަށް ފޯރާގެން ދާނެކަން. މިހާ ހިސާބު އަޅުގަނޑުމެން މިއަދުގެ ފިލާވަޅު ކުރުކޮށްލާނީ. މި ޙަދީޘްގެ އަދިވެސް ބާކީ ބައެއް އެބައޮތް. އެހެންނަމަވެސް ވަގުތު އަޅުގަނޑުމެން ތަން ނުދިނީ އިރާދަކުރެއްވިއްޔާ އެހެން މަޖިލީސެއްގެ އެބައި ފުރިހަމަވެގެން ދާނެ. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.